এক যেরা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। পারবে নি বন্ধু, এই গরু কোন কি আনছে? বাবা, মনে হয় আমারে মারাইলিতা, হ্যাঁ? বাস বাড়ি দিতে উপরে। তোর গুলা বলবো। কি কাম খান করলে তুই? হুঙ্গা নিরালা, নিরালা। হে রে, এ ভাই, আও চাই। আও। গরু কোন বন্ধ থাকি আনতে পারবায়নি? তুমি খালি উলি দিও না, মেঘ আইলে আমি এমনে আনমু নে, যাও গি তুমি। আমি উলি দেইনি, আমার কাম কররা কুনুগু আছো নি? লাগে যেমন সব কাম তুমি একলাউ করিলাও। এই, একলা করি না তে কিতা করি? তোর ফুয়াগু অনো মাঝে বইয়া ফান্ডা লাখান খাওয়াইলে, হ্যাঁ? জানে ওলা কর কুদালর না দি বাড়ি মারি মাথা ফাড়িলতাম। বাবা, মনে কয় মার্ডার করিল, তাই না নি? জেলর ভাত মনে কয় বড় সস্তা, হ্যাঁ? কেনে, খাইতে নি? ওই রে বা, দে রে বা, দিবায়নি চাইরটা। ও হুন তোর ফুয়ার মাত, খাওয়াইলতাম নি তারে জেলর ভাত। ইতা তুমি জানো আর তোমার ফুয়ায় জানে, আমি জানি না। জানোস না, সব কথাউ জানোস গো নতরঙ্গি। আর আমার কথার সময় কুন্তা জানোস না। হ্যাঁ, ওই রে বাবা, মাইয়ে সবতা জানইন, খালি মিছা মাতইন, খালি মিছা মাতইন। হ্যাঁ। এই মুখ বন্ধ কর চাইন, তুমি কুনানো কামো যিতায় যাও গি চাইন। আমি কুনানো নায়, কামো যাইরাম। এই নিরালা, গরু গুইন আনিস গিয়া, বন্ধ থাকিয়া, খবিস খানোর। হ্যাঁ, বাবা, বাবা মারাইলিতা আমারে, নিয়ত করিলছইন বেটায়। হ্যাঁ, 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 বেটার নিয়ত খারাপ। আগর বার অলা আমারে মারাইলতা আছলা। ডাক দিলে যে তু, বেটা দৌড়িয়া আইন আর আমার অখন গরু আনতাম। বেটা শান্তি অইযিবা, আমারে মারাইয়া, আমারে মারাইয়া বেটা শান্তি অইযিবা। আল্লাহ, বেটার নিয়ত পুরা করিলিবা। মাইজে ইতা কইতে পারতা না, কুন সময় কুনানে মারাইবা। এই শেকুর ফুয়া রে, এই, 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 শুয়োরর ফুয়া, আইল জানোস কেনে? এই আমার কাছে আইলে দেখি গুয়াইবে। চাচা, আমি বা। তুমি কে? কুন নবাবর ফুয়া আইলে? আমার কাছে আইল ফাড়াইলাও। বা, আমি রেজান আলী, তুমি আমারে চিনো না নি? দেখলায় নি বেয়াদবর ফুয়া কর কিতা? এই তোরে চিনতাম কিতা? তুই কিতা গুন্ডা নি? তুই আমার কাছে আইলে দিয়াস কেনে? বা, আইরাম আমি, আমারে মাইজিয়ে পাঠাইছইন তোমার গেছে। কেনে? তোমার মাইজির কিতা অইছে? আমার গেছে পাঠাইতা? বা, মাইজিয়ে কইছইন টেকা 200 তোমারে দিতাম। ও, অউ কথা নি। তে আইও রে পুত। হেরে রে, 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 আইও। হেরে রে, আইও। অখন নিজর উপরে পড়ছে নু, এর লাগি কইরা। নিজর উপরে নায়, নিজর উপরে নায়। ভাতিজা ইতায় আইল না, দান অইলো তুমি ছাড়িলাও। বেশি নরম রে বো। ও মাইয়ে পাঠাইছইন, ও টেকা 200 তোমারে দিবা লাগি, যে কষ্ট করি আইছি বা চাচা। ওই না রে পুত, বা, চাচায় খেয়াল করছি না, যাওগি। আচ্ছা, আচ্ছা, সালাম আলাইকুম। আলাইকুম সালাম। হারছিলাম টাটা ফালাইয়া, নিজর টাটাও হারছিলাম। হ্যাঁ, আমার খাওরা আছইন, খররা নাই। পয়সা, টেকা 200 পাইছি যখন, যাইমু কিলে বাজারো, আমার খাইল করমু। আল্লাহ, আমার খাওরা আছইন, খররা নাই। ফুয়ায় গইয়া বইছে। কি চিন্তা? বেমারি হাল্লা হাল্লা। নিরালা আটবো, নিরালা আটবো। না আছে সেত, না আছে বেত। মায়া গিয়েও খাওয়াইয়া ইগুরে করের পানিটা। গরু ছুটলো কিলাবে। তুমি কে গো? কে গো? আমি কেলা, আপনে কিতা করতা? হুন না? ইয়াল্লা, আবার দিন বে তুই। এই, ই গাঁত কিতা হলো? আমি কিতা রে? এটা আপনে কিতা করতা? যাইন না? আপনে আনতে যাইন। দেখরায় নি বে গত বারি ফুড়ির মাত হুনো। এই, আমার গাঁত আমারে কস নি যাইতাম। এই, তোরে আনছে কে গি অখান ক। আমারে কেলা আনতো? আমি তো নিজে নিজে এনে আইছি। নো, নো, গত বারি ফুড়ি স্বীকার করিলা, নাইলে দেখরে নি, যেমনে মারমু বাড়ি কুদাল দি কুদালর না হারাই দিমু। মাথা বায় কইলা তোরে কে গি আনছে। আমি তো কইছি, আমারে কেউ আনছে না, আমি একলা একলা আইছি। একলা নায় গো, একলা নায়। তোমার কুন লাঙ্গে আনছে অখান কইলাও, নাইলে আইজকু পিটিয়া তোমারে স্বীকার করাইলিবা কটাই মিয়া, চিনো নি কটাই মিয়া কি জিনিস, হ্যাঁ। কইতাম, আমি কইতাম আমনে। ওই, কইতে অইবে, কইতে না কিল্লা, কটাই মিয়া লাগাল পাইছইন। আমনের কি মনো থাকে না? আমনেই তো আমারে আনছইন। এই, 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 ফটাফট হুনি কিতা কইবে? আমি তো বাবা, কটাই দাদা, শেষ পর্যন্ত কিতা তুমি গাঁওত জুয়ান ফুরি আনি হারাই দিলায় নি? তুমার তো মনো কয় লেখাপড়া একবারেউ নাই। এই, এই মনু, ইতা কিতা কস? এই, এই, এই ফটাফট হুনি। আমি আনছি নি তোরে, ইতা কিতা কস? আমি আনছি না রে ভাই, আমি চিনিও না। এই বেটায় আমারে আনছে। কিতা গো বইন, বেটায় তুমারে কিতার লাগি আনছে? প্রেম সংক্রান্ত কুনু ব্যাপার স্যাপার নি? এরে, তুমি আমারে কইতায় পারো, আমি বিএ পাস মনু মিয়া, বুঝছো নি? তুমার কুনু প্রবলেম থাকলে আমারে কও, আমি সলভ করি দিমু। এই হারামজাদা, ইতা কিতা কস? খানোখা তোর আতর বাঁশ আমার কান্দো দিরে কেনে? ইগুরে আমি চিনিও না। ও মায়া, মায়া গো, বেটা ইটা কিতা কয় ভাই? আমারে বিয়া করবো কই আনছে ভাই, দেখছইন? আমনের সামনে অন মিছা কথা কয়। হ্যাঁ, কটাই দাদা, ঘটনা তো পেচ খাইলিছে, অস্বীকার কররায় নায় নি, অনো মুখ থাকি বারই গেছে আসল কথা। ওবা, তুমি বুড়া বেটা, তুমার ঘরো বউ আছে, বাইচ্চা আছে, শেষ পর্যন্ত অউ জুয়ান ফুরিরে তুমি বিয়া করতায়, আর ফুরিরে আনছো গাঁওত, কিতা মনো করো তুমি? ও মনু, ই কিতা কয়, ই কিতা কয়? আমারে ফাঁসাইলিছে, ফাঁসাইলিছে রে ভাই, অনে কিতা করা যায়? এখান বুদ্ধি দে। দেখইন, আপনে আমারে অস্বীকার করইন না জান। আপনার লাগি আমি সবতা ছাইড়া আইছি বাড়ি থাকি। আপনে ইতা কইন কেরে? ও মনু, মনু রে, পুরা, পুরা ফাঁসি গেছইন কটাই মিয়া। এই, ছাড়, এই, হার করা, রাখো, রাখো, রাখো। ওবা, তুমি যে কইরায়, ফুরিগু যে কই থাকি আইলো, এমনে আইলো নি, তুমার ভরসা না পাইলে? এই, কই থাকি আইছস ক? আপনে তো আমারে আনছইন, আমারে বিয়া করবো কইয়া ভাই আনছে। ওয়াল্লা, ভাই, আপনে কিতা কিতা হুনি, কিতা কিতা হুনি। দাদা। এই, আমার ঘরো হতিন তুলাইস না। তুমি হুনো, আমার কথা হুনো। এখন দিও না, রাখো, রাখো। ওবা, দাদা, তুমি আমার কথা হুনো। ইনো রাস্তাঘাটে খাড়াইয়া মান ইজ্জত খুয়াইও না। বুঝছো নি? গ্রামর একটা মান ইজ্জত আছে। আমি বিএ পাস মনু মিয়া, তুমারে একটা কথা কই। তুমি ফুরি লইয়া বাড়িত যাও, আর না ইজ্জত সব অনো যাইবাগি। ও মনু, করোনা বেমারি বাড়িত দিলাইরে নি। আমার জুয়ান ফুয়ারে বা মাথা ফাড়িলিবো, এমনে ইগুর মাথায় কাম করে না, বেবাট মানুষ। তার বাদে রাস্তাঘাটে কাম নাই, দেখি বউরে পাওয়া তো ধরিয়া বুঝ দিতাম পারিনি। লইয়া যাইতাম কিনি? যাও গো বইন, বেটায় স্বীকার করছে, অখন একটা সমাধান অইলো, বেটার লগে যাও, দেখা হবে। এই, কেন দেখা অইতো? আর বাড়িত যাই। দূর করা, বল বুড়ি চাল, লগে লগে থাকিস। আপনারে ধরতাম না আমি। কেন ধরতে? আমার লাগি একটা বিপদ, বিপদ নাই, বিপদে হঠাৎ থাকইন আমার দায়। কিতা গো? ই কে? বিপদ, বিপদ। বুঝছইন নি? হ্যাঁ, ভাই, খাইলিছি, খাইলিছি আমি ভাত। বিপদ? বিপদ কিতা? আমারে বুঝাইয়া কও। ওই, বুঝাইয়া কইরাম, হুনো। আমনের কওয়া লাগতো না, আমি কইতাছি। এই বেটা আমারে বিয়া করি লই আইছে। না, না, তুমি খানো খা, মারিলিমু খবিস, পুলি আগে মারছি না। ইয়া আল্লাহ, ই কিতা কও? তুমি বিয়া করি লইয়া আইছো? ইয়া আল্লাহ, আমার অখন কিতা উপায় অইবো রে আল্লাহ, আমি অখন কিতা করমু? ও মাই, মাই, হতিন নি গো, বাবার নাই, তুমার। দুর, গুলাম খানোর, মুখ বন্ধ কর, নিরালা নিঃসন্তান খানোর। হ্যাঁ? বন্ধ করবার দিলায় নি? তুমি কওছাইন রে বাবা, হাতন মা নিলা করো, হ্যাঁ? আনছে তো কিতা অইছে? আমারেও আম্মা ডাকবে। এই, আম্মা ডাকবো, আমি নি? আমনে ডাকতেন কেরে? হে ডাকবো, আমনে সারা। ও পুত, খানো খা লগ লইছে, আমি কুনতা জানি না রে পুত। তুমারে আমি চিনি না নি মনো করছো? বালা করি চিনি। ওই, ওই, চিনস, ও কিতা চিনস ক? চিনি, তুমি বউত বড় খারাপ। ওই, না, আমি খারাপ নায়, ও পুত, কিতা করা যায়? ও বাবা, বাবা, নগদ তালাক দিলাও, কাজির পয়সা আমি দিমু নে। এই গুলাম ফুয়া, ইতা কিতা কস? বিয়া করলে না তালাক দিতাম। এই হুনইন, ফাঁসা অ্যালবাম, বেশি কথা কইবেন না। আটুন, ঘরো আটুন। আমি নি, যাই কি করে তুমরা বাড়া থাকো। আল্লাহ, কার ঘর কে থাকতো, কে দুমা দিত? ও মাই, মাই, বুঝছি রে গো, বেটা যখন লইয়া আইছইন, তে কিতা করতায়? আমি যাইগি, যাইগি। অখন আর কিতা করমু বাবাই? বাবাই কিতা করলা? হ্যাঁ? আল্লাহ, আমার কিতা অইলো রে আল্লাহ? বেটা, বেটা, খাল কাটিয়া কুমির আইলো করো। ও কুমিরে আমারে কুনদিন খাইবো, খাইবো। ও বয়সো বেটায় প্রেম করে। হায় রে হায়। ও বয়সো আমি আতনা পাইতাম আছলাম নি, হ্যাঁ? ও বয়সো আতনা পাইতাম আছলাম নি, হ্যাঁ? ও বয়সো আতনা পাইতাম। আমার মায়ে কিলা কিলা কিনার করবা। কিতা বেটা নিরালা? ই একলা বকি বকি কই যাইরে বেটা? হ্যাঁ, একলা নায় বা। হ্যাঁ। একলা নায়। অখন আগে আছলাম তিনজন, অখন অই গেছি চাইরজন। চাইরজন? মানে একালি? কিতা অইছে? খুলিয়া কও চাচারে। হ্যাঁ, কিতা কইতাম রে বা চাচা? আমার বাপে মনো কয় বিয়া ছাড়া বেটি এগু ঘরো তুলিলছইন। ও ভাতিজা, তুমি যে বেটির কথা কইরায়, ই বেটির সাক্ষী আমি বেটা। হ্যাঁ? হ্যাঁ, হ্যাঁ। ও চাচা, তুমি সাক্ষী? হ্যাঁ, কিতা জানো রে বা? কও রে বা চাচা। হ্যাঁ, হ্যাঁ, কও, কও, খুলিয়া কও রে বা। খুলিয়া কইতাম রে বেটা ভাতিজা। তে হুন। ও বেটা, আমি তোর বাপরে আতে কুটায় ধরছি বেটা, এখন কিচ্ছু করার নাই রে পুত, ইগু মানিয়া নিতে অইবায়। ও চাচা, হ্যাঁ? বেটায় নু স্বীকার করলো না বা। করবো, করবো, কিচ্ছু করার নাই, যাও, যাও রে পুত, যাও, যাও। স্বীকার করলো না বেটা। যাও রে পুত। হ্যাঁ, বাবা, তোমার বাপ, কটাই মিয়া। আল্লাহ, আক্কল ভাই সাব নি? অনো খাড়া রে বা। কিতা রে ভাই? তুমি তো গাঁওর মুরব্বি, আমার এখান বিচার করিয়া দেও রে বা। তুমি বুঝো না রে বা, তুমি তো গাঁওর মেম্বার। আচ্ছা বুঝছি, কিতা অইছে অখান বুঝাইয়া কও আমারে। আহা, ও ভাই, কিতা কইতাম, বাবায় অউ বয়সো বিয়া করিলছইন। কিতা কইলে? বিয়া করিলিছইন? তোর মাথা ঠিক আছে নি? না রে বা, মাথা ঠিক নায়। মনো কয় মাইজিও পাগল অইযিবা। খাড়া খাড়া, মাইজি পাগল অইতা নায়। আগে কও আমারে, কইন্যা পাইলা কই? পাইছইন রে বা, তাইনর মন মতো পাইছইন। যে সুন্দর কইনা। দূর বেটা পাগল, মন মতো পাইছইন কস, আবার বিচারও দেস। দিমু না নি, মাইজির হতিন আর আমার আতন মা। আচ্ছা যা, আমি ইতা পরে দেখমুনে, আমি অখন একটা বিচারো যাইতাম, পরে মাতমুনে ইতা লইয়া, যা। আচ্ছা। জীবনেও ভাবছি না, মাইজি হতিন পাইবা, আর আমি আতন মা পাইবো। অউ বয়সো কিলা বেটা, বেটা আঙ্গা করলা, হ্যাঁ? মিটাইলে তোর সাধ রে বন্ধু, মিটাইলে তোর সাধ। ফুয়ার বউর উড়া খাওয়াইয়া তো ঘর থাকি বার করাইলে। হেই, তোরে টেইনো টেইনো তুলিয়া দিলাই। যাগি রে গো বইন, তোর পাও খানো ধরিয়া কইরাম। আপনে ইতা কইন কেনে? আপনে যদি ইতা কইন, তে আপনারে আমি ফাঁসাইলবাম, আমি বিষ খাইলবাম। খাইয়ালবে তে আমি কিতা করতাম? অনে দেখো চাইন বা শুনো, আমার ফুয়ায়ও ফিটলো, বউয়েও ফিটলো, তোরেও ফিটলো, মরে কুদাইলো, ফিটা সমান। তুই আমারে কুনবালা বিয়া করলে? ও বেইমান ফুড়ি, অউ যে 3 দিন ধরি গরো মাইর লাগাইয়া রাখলে। যাগি, আমার ফুয়াইগু পাগল আটের আর গাউত কর। আমি আপনে ছাড়া তা বাঁচতাম না, আমি যাইতাম না আপনে ছাড়া। আর তুমি থাকলে আমি মরি যিমু। হ্যাঁ, তুমি আমারে ছাড়া বাঁচতায় নায়, আমিও মরে যাইবো। হ্যাঁ। আপনারে তো ভালোবাসি করে আপনে ইতা কইতাছেন। দূর হ, ভিতরে ফুড়ি, কিসের ভালোবাসা গো? হ্যাঁ? আমারে ভাঙ্গিয়া কও, কিসের ভালোবাসা? আপনে জানোইন, আপনার লগে আমার ভালোবাসাটা সত্যি ভালোবাসা। ইতা কিতা কইবে, কই থাকি আইছে? এই হকুনের ফুড়ি, যেমনে মারমু চট করি। কিতা কইছইন? বিষটা বার করতাম? এ? বিষ? না, মরো না। জেল খাটাইতে খবিসর ফুড়ি। হ্যাঁ, এই, এই, পাও খানো ধরছি রে গো। আমারে খাওয়াইয়া মারিলা। মরতায় না আপনে, বার করে দেই। দূর খবিসর ফুড়ি, তোর দায় আমি মরতাম কেনে? আবাদি বেটি। কিতা বা করে চাচা? লগে কে? ও আচ্ছা, তুমার ফুয়ায় আমার গেছে অতার লাগিও বিচার দিছে। এ? আর বিচার দি কিতা করতায়? আমারে মারিয়া বিদায় করছে, লগ ছাড়ের না খরাফর ফুড়িয়ে। ও দাদা, কইন্যা লইয়া দেখি পথোউ বাইরিলায়। মাইর খেয়েছি বন্ধু। মাইর খাইছো? তাই ফিটছে না কিতা? দূর, দূর খরাফ। আমার বউয়ে আর আমার ফুয়ায় তাই মারতো, বেটি বনি গেছে না কিতা? হুনো, কিতা কইতাছি, আর বেশি বাড়াবাড়ি করো যদি, তে খবর আছে, আমি আরো এক সপ্তাহ এনো থাকবাম, আর না গ্রামের সবরে ফাঁসাই যাইবাম। কিলা ফাঁসাইবে? তুমি আমারে চিনো না, বিষ খাইয়া ফাঁসাইবাম। ও কিতা কইবে মেম্বার? আক্কল আলী? আচ্ছা, খাড়াও রে বা, আমারে বুঝবার দেও। আপনে মেম্বার, আপনার গেছে বিচার দিতাছি, আমি আর একটা সপ্তাহ ইনো থাকবাম, না অইলে বিষ খাই মরিলাইবাম। হ্যাঁ, বিষ খাইলিবো? ই কিতা কয়? তাইলে তো আস্তা গাঁওর মানুষ ফাঁসাই দিবো। একটা ব্যবস্থা করা লাগবো। এরে, বিষ খাওয়া লাগতো নায়, বিষ খাওয়া লাগতো নায়। তুমি কটাই দাদার লগেউ থাকবায়, তান ঘরো থাকবায়। অয়, অয়, আমরা একটা ব্যবস্থা করমু, তুমার অত টেনশন করার কিচ্ছু নাই। তুমার ঘরো নেও, আমি আর উলা খাইতে রাজি। তুমি রে বা চাচা বেশি মাতো। কিতা বা আক্কল আলী ভাই, ইনো ঘটনা কিতা? ঘটনা রে বা, ইনো ঘটনা ফেস খাইলছে। কটাই চাচা চাইরা চাচিরে বিদায় করিলিতা, আর চাচি চাইরা বিষ খাইলিতা। হ্যাঁ? চাচি ডাকিলছত নি? ই লয় খাইলে কই? বিয়া করছি না রে, বিয়া করছি না। লগ লাগছে। লগ কিতা? লগ কিতা কইন ইতা বুঝি না। আপনে ছাড়া আমারে মারছে কেরে, মাইরে বিদায় অইছে কেরে? ও মাই, মাই, অখন মনো কয় জানো থুড়া শান্তি মিলের। নায় নি, আফদ বিদায় অইছে, হ্যাঁ? আফদ কিতা, হ্যাঁ? আফদ কিতা? বাপর লাখান অইছো না নি? যে যেমন তে তেমন। ও মাই, মাইজি, বাপর লাখান কিলা অইলাম গো? বাপর লাখান নায়, বাপে তো দোকান গোটাইলিলা, আমি তো এখানতাও পাইলাম না, এখানতাও পাইলাম না। দূর বেশরমর ঘরর বেশরম, মুখ বন্ধ কর। ও মাই, তুমি মনো কয় ভুলি গেছো রে গো, তুমি নু আমারে মাতাইলায়। বন্ধ করিলিমু, বন্ধ করিলিমু, এখানতা করিলাই রে গো, এখানতা করিলাই। এই হুন, মুখ বন্ধ করিলা কইছি, আর নাইলে খুব অসুবিধা অইবো। এমনেও কিন্তু মাথায় কাম করের না। আমারও, ও মাই, আমারও মাথায় কাম করের না। বন্ধ করিলিমু, করিলিমু, করিলিমু। ও মাই, ও দেখো, ও দেখো, বেটা মানুষ লইয়া আইছে গো, কইছিলাম না নি? কঠিন প্রেম, কঠিন প্রেম। অনো উবাও, আর এক পাও আগ বাড়বায় না। কিতা? এই, আমি লইয়া আইছি না, মেম্বার সাব আইছইন, আদব কায়দার ভিতরে মাত। ওগো, আমরা থুড়া মাত আছে, একটু বই, বইয়া মাতি। কিতা মাততায়? অনো উবাইয়া মাতো, আমার বাড়িত বইবার জাগা নাই। আর ই বেটি আমার বাড়িত থাকতো পারতো নায়। ওগো, আমারে চিনরায় নি? আমি তুমাতানর মেম্বার আক্কল আলী। আইছো নি সুপারিশ করতায়? ইনো কুনু সুপারিশ চলতো না। এই, মেম্বার মানুষ সুন্দর করি মাতুঙ্গা খোলাফ। আগে তো আমারে গুতাইলাইছত, আমি মাতছি না। মেম্বারর লগে সুন্দর করি মাত। ও বাবা, তুমি সুন্দর বুঝো নি রে বা? সুন্দর যদি বুঝতায়, তে ই অশান্তিখান লাগাইলায় না অনে রে বা। ও নিরালা, মুখখান বন্ধ কর। বাবারে আর আঙ্গুল দি উলা খাবাইস না বাবা। ও দাদা, বালা লাগের নি? লেখাপড়া তো একবারেও নাই। ওই রে ভাই, লেখাপড়া একবারেও নাই। মূর্খ মানব, তুই যখন পারছস, বুঝা। ও মেম্বার সাব, ফয়সালা করুন, কিতা করবেন আপনে? আর নইলে আমি বিষ খাইলবাম। এই, এই বেটি, এই, তুই কিতা বিষ খাইতে লো, হ্যাঁ? তুই কিতা বিষ খাইতে? দেখছইন, দেখছইন মেম্বার সাব, আমার লগে কেমন জানি কথাবার্তা কয়, খালি ইবার আগে আগে কথা কয়। ও মাই, মাইজি, না, না, হাতন মা, হাতন মা, বিষ খাইলিবায় নি, খাইলিবায় নি, কও রে গো। দূর, দূর গুলামর ফুয়া। আমি বউ স্বীকার করি না, তাইন মা স্বীকার করিল না। ও মেম্বার, মাতর রে বা, এই, তুই নু বিএ পাস করছস, এক জায়গা মাতিয়া দে। আচ্ছা রে গো চাচি, আমরার মাতটা একটু হুনো তুমি, বুঝছো নি? বেটিরে আমরা থইয়া যাইরাম, একটা সপ্তাহ বেটি অনো থাকউক, আর এক সপ্তাহ পরে আমরা গাউয়ে ইটা বুঝমু নে। কিতা বা মনু ভাই? অয়, অয়, ও দাদি, একটু তারে গো মাথা ঠান্ডা করিয়া একটা সপ্তাহ থাকবার দেও, পরে আমরা গাউয়ে বইয়া ইটা একটা ব্যবস্থা করমু নে রে গো। কিতা করবা, একটা বেড়া খাইছে, বুঝছো নি? আমরা চাইলাম ইটা একটা সমাধান অউক, বুঝছো নি? ইয়াল্লা, ইয়াল্লা। কিন্তু ই বড় মাইয়ে হুরু মাই মারিলিবায় গো। পারে না রে গো, পারে না। পরারে তিন বেটি, মারিলিবায় নু, মারিলিবায়। এই হারামজাদা, মুখ বন্ধ করিলা, আর নাইলে কিন্তু কইলাম খুব অসুবিধা অইবো। অসুবিধা অইতো কেরে? অসুবিধা অইতো কেরে? চেরায় উচিত কথা কয়, এর লাগি অসুবিধা অইবো। এই বেটি, তুই মুখ বন্ধ করিলা কইছি। হ্যাঁ, মুখ বন্ধ করতাম। তোর খবর খারাপ অইলাইমু। মুখ বন্ধ করিলা কইছি। হ্যাঁ, এই বেটি নাই, এরে, বাবারে ফাঁসাইবায়, আমারে ফাঁসাইবায়। এরে, বন্ধ করিলাও, বন্ধ করিলাও, আর নাইলে জবো করিলিমু। হ্যাঁ। দুই দিনর ভিতরে বাড়ি থাকি বারইয়া যাওয়া লাগবো, আর নাইলে চুলো ধরি চুল ছিড়িলাইমু একবারে। কিতা? চুল ছিড়বে? আর আমার আত দুইটা কিতার লাগি রাখছি? তোর চুল নিজে তাতাম না আমি? মেম্বার সাবরে ডাক দিবাম, যদি বেশি বাড়াবাড়ি করস। এমনি কম হত্তাছস না, আমারে কিচ্ছু হত্তারস না, চেরাটারে ধরছস। কেমন দেহ? আমি কিতা ছায়া দেখবাম? হ্যাঁ, হ্যাঁ। ও মাই, মাই, চেরা নায় গো, আমি নিরালা, নিরালা গো আমার নাম। হ্যাঁ। কিবা চুল ছিড়ছস? আয় দেখি। 100 বার ছিড়বো। আচ্ছা। আমার বাড়িত থাকতো, আমার বড় বড় কথা কইতো, কত বড় সাহস। আমার এর মেম্বার সাব। ইয়াল্লা, ইয়াল্লা। কে দিছে? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। মাইর লাগাই দিছইন তো, মাইর লাগাই দিছইন। এই, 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 এই। কইছি মুখ বন্ধ করিয়া। মুখ বন্ধ করতে মুখ বন্ধ করিয়া কইছি। আর নাই, এই, এই, এই। আমার এখনো চিনে না। এই, চিনমু, তোরে আমি চিনি, ইগিয়া চিনে না। ইগুর গেছে তুই চিনবা লাগি, পরিচয় দেওয়া লাগি মোরে হেনে। দেখছো, দেখছো তোমার বউ কিতা করছে? আমারে মারতাছে। আমার আর ভালা লাগে না, আমি মেম্বার সাবরে কইবাম। কি জানি লেম্বার না মেম্বার। এই মেম্বাররে কইয়া কিতা করতে? 2 দিন পরে তো যাইতে কি, এক জেরা সহ্য করিলা। কিতা অইছে? তুমার অগুরে হরাইলাও কইছি, আর নাইলে কিন্তু খুব অসুবিধা অইবো। ওই, হরাইলিমু। এই, মাইলে নবী, ঘরো যা, ঘরো যা। আবাদি রে আবাদি। কিতা লাগি যাইছে আমার উপরে? তোমরা খরা, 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 কোনারো। আয় হায়, বাড়িত মার্ডার অইযিবো, বাড়িত মার্ডার অইযিবো। একো মানুষ নাই, একো মানুষ নাই। বড় ভাইয়ে হুরু ভাই মারিলিবা, আর নাইলে হুরু ভাইয়ে বড় ভাই মারিলিবা। আহা, আহা। ও মেম্বার ভাই, মেম্বার ভাই, আহা, ও মেম্বার ভাই, আইজ মনো অয় মার্ডার অইযার বাড়িত। ও মেম্বার ভাই। কিতা ভাই, নিরালা, কিতা অইছে? আহা। হ্যাঁ, কিতা অইছে, কছাই? কিতা অইছে ভাই জানি? বাড়িত মনো অয় মাইয়ে মার্ডার করি দিলা। এই, আবুল তাবুল কিতা বকস? কে কারে মারিলিলা? আহ, আহ, আবুল তাবুল বকরাম না, বড় ভাইয়ে মনো অয় ছোট ভাইরে মারিলিলা। আহ। কেনে, কটাই চাচা কই? তাইন বাড়িত আছলা না, আইছইন বাদে, তাইনও পাররা না, পাররা না রে বা। তুমরার ইতা জ্বালা কে সহ্য করতো রে বা? ও আক্কেল আলী ভাই, এর লাগি তো তুমার গেছে আইছি, তুমি আমার লগে আও রে ভাই, আও রে বা। আচ্ছা, এক কাম কর, তুই যা, আমি আইরাম, দেখি মনু ভাইরে খবর দিয়া একলগে আইরাম, তুই যা, যা। আইরানি, আচ্ছা, আচ্ছা, যাও তুমি, আও। কি যন্ত্রণা, আও। বিপদ নাই বিপদ। মানুষ বাঁচরা না, মানুষর চিন্তায়, আর তারা মাইর করিয়া মরুক, বুঝছো? কটাই মিয়ার খাওরা আছইন, কররা নাই, কররা নাই। আর কই থাকি বানি জালি বেটি এগু আইয়া কটাই মিয়ারে বিপদি করছে। হ্যাঁ, আল্লাহ, আল্লাহ। এই যে, অনো কারণ। কেনে, কিতা অইছে? বড় দাবি করি খাড়া করস দেখি। কইতাছি, বাড়ির দলিলটা কুনো? এই বাঞ্জি ফুড়ি, তুই দলিল দি কিতা করতে? ও মায়া, মায়া গো, ইতা কিতা কও তুমি? আমি সম্পত্তি পাই না? ইয়াল্লা, ই কিতা কস? তোর লগে তো আমার কবুল অইছে না, সম্পত্তি কেমনে পাও গো মা? ছি, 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 ছি। তুমি কিতা? বুড়া বেটা অইয়া আমারে মা কও, আমি কি তুমার মা লাগি? মা নহে, মায়ের মতো। আমার সম্পত্তিত আঘাত করিও না, আমি পঞ্চায়েত ডাকমু। হ্যাঁ, ও কইলাম, কটাই মিয়ারে কিতা করতে চাইরে তুই? কেরে, গুইল্লা খাইবাম। করলে করিলাই, ও কইলাম। দেখো, পরে কিন্তু আমার জুস্তার না। কিতা অইলো? বুঝলাম না। ইতা কুনুগুরে পাই না। ইতা কিতা গাঁও ছাড়িয়া গেল কিনি? বুঝছি রে বা মেম্বার, তুমি যে সিদ্ধান্ত দিছো, ইটা খুব সুন্দর একটা সমাধান। ও মেম্বার, কই তুমার তান্ডে তুকাইয়া পাই না। কেনে বা, কিতা অইছে? আমরা বিচারো গেছলাম। অউ যে আবাদি বেটি এগু দিয়া আইলা, কইলা এক সপ্তাহ থাকতো। আমারে কয় কিতা, বাড়ির দলিল কিতা করছি। বাড়ির দলিল? বাড়ির দলিল চাইতো কেনে? ও মেম্বার, তুমার মনে কয় লেখাপড়া একবারেও নাই। তুমি বুঝছো না নি, বেটিয়ে ফরাইজ পায় না নি? ও হুনো, এই মনু, বেন্দা আনিয়াও আমার কান্দত তস কেনে, ইগিয়ে কিওর ফরাইজ পাইতো? কেনে, তুমার বিয়া করা বউ নাই নি? বিয়ে হয় নাই বন্ধু। কবে হবে বাজান? খাইলিতে নি? অয়, অয়, খাইলাইতাম। খাইলাইতায় তে, ও খাও, খাও। আচ্ছা রে বা, হুনো, উবাও। আমরা কালকে যাইমু, গিয়া বেটিগুরে বিদায় করমু। অখন একটা রাইত চলো কুনু রকম। ওই, ওই, তুমরা যাইও। আমরা তুকাইতে তুকাইতে পাইরাম না রে, কুন বেড়া লাগবো? আচ্ছা, যাও, যাও, বাড়িত যাও। যাও, যাও। ওই, আইও বা। আমি হারছি চাইর গাঁও মারিয়া, তুমরারে তুকাইয়া পাই না। ও মেম্বার, মেম্বার রে, আমার পয়লা ডাউট বাজছে রে ভাই, কেনে আমার বাড়িত আইয়া হামাইলো? আমার গেছে দলিল খুঁজছে, আমি তুমারে জানাইছি, আমার ফুয়া মারিয়া যাইবো গি, আমি জানি না রে ভাই। আমি কেনে না জানিয়া জাগা দিলাম রে ভাই রে। অইছে, কান্দিও না। যেখান ঘটবার ইখান তো ঘটি গেছে। থানা ফোন দিছি, থানা আওয়ার পরে লাশের ব্যবস্থা করমু আমরা। দাদা, দুঃখ করিও না। কে কুন রূপ লইয়া আয়, আসলে আমরা কেউ তো জানি না। আইলো রে ভাই, আমার জীবনর কাল অইয়া আইলো রে। আমি কেনে জাগা দিলাম, কেনে জাগা দিলাম। সাবধান, অপরিচিত কারো লোভে পড়ে কোনো মানুষকে এই বাড়িতে জায়গা দেবেন না। যদি দিতে হয়, তাহলে তার সম্বন্ধে ভালো করে জেনে শুনে দিন। তা না হলে কটাই মিয়ার মতো সন্তান হারাবেন, নতুবা সম্পদ হারাবেন। তাই এখনই সতর্ক হন। ধন্যবাদ সবাইকে।